নমস্কার। চেস নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেলেত্ত আজি বিশেষ ভিডিও আগো আইলু, সুপ্রভাত জানিয়া 18ই ডিসেম্বর। বর্তমানে নুৱা হবা খবরলো আজিকার এ ভিডিওগো। পয়লাকার খবরহান ইলতাই মহাসভার অফিস ঘরর কা 25 লাখ টাকা অ্যালটমেন্ট অয়। এহান হাব্বিত্ত ডাঙর খবরহান। 93 বছর পিছেতে সরকারর পক্ষত্ত এসাদে পয়লা ফান্ড মহাসভার অফিস ঘরর কা। এহানর কা আমি পয়লাই বর্তমান সরকাররে থাকাত জানিয়া এসাদে যে আর্থিক সহায়তার মারফতে মহাসভার অফিস ঘর আগো অনার কা মাতিয়া যে মহাসভার ডাকে সাড়া দিয়া যে অনুদান দিল এবং বিশেষ সূত্রে হারপেয়ার আরো 25 লাখ টাকা দেনা অইতই। মি ঔহানর কা পয়লাই এই সরকাররে থাকাত জানাই। দ্বিতীয়ত, আমারতা হাব্বিত্ত বর্তমান পরিস্থিতিত যে সংকটহান আছিল, সিওবিসি, ঔ সংকটহান হয়তো বিশেষ সূত্র মতে ইদানিং মোচন অইতই মাতিয়া হুনিয়ার, কিন্তু আদৌ সময়ে মাততই কতটুকু ঔহান সমাধান অইতই। হাব্বিত্ত ডাঙর বিষয়হান যেহান মহামান্য গুয়াহাটি হাইকোর্টর নির্দেশ দেছিল 90 দিনর ভিতরে এনইপিত যেহান সমস্যাহান আছিল বইহান নিকালতে, ঔ সমস্যাহান হাব্বি সংস্থারে ডাহিয়া সমাধানর সূত্র আগো নিকালানির কা। কিন্তু ঔগরে আজি ঠান্ডা অবস্থায় ডালিয়া থসি। এহান আমারতা হাব্বিত্ত দুর্ভাগ্যহান। এনইপির 2020-ত যে মাতৃভাষার মারফতে পাকরানির যে অধিকারহান দেনা অসিল, ঔ মতে কর্তৃপক্ষ যোগাযোগ করিয়া আমার ভাষাহানলো পাকরানির শৌরে সুযোগ দেনার কা মাতিয়া বই নিকালানির পরিকল্পনা অনেসিলাগা এবং ঔ পরিকল্পনা তাইয়া সাহিত্যিক যেতা অর্গানাইজেশন তানুর ভিতরে বানানর কৌলিল আজি ঔ বইহান বাধা অইয়া দাঁড়ায়, যন্ত্য স এবং স-র হুদ্দা বানান দুগর সালেদে। এহানর কা সম্পূর্ণ আমি দায়ী করতাঙাই আমার সাহিত্যিক অর্গানাইজেশন। এবাকাও তানু সরকারর যে চেষ্টা থানা সত্ত্বেও হাইকোর্টর দলাহান দ্বারস্থ অনার পিছেদে উপেত্ত যেহান রায়হান দিলা 90 দিনর ভিতরে এগরে কমিটি আহান করিয়া এহান সমাধান সূত্র, কিন্তু আজি 90 দিন ক্রস অইল, এহান এবাকা পর্যন্ত কার্যক্ষেত্রে রূপান্তরিত নাই। এহানর কা কোন সাহিত্যিক অর্গানাইজেশন দায়ী আমি মাততাঙাই। আমার এবাকা এনইপি 2020 যে নানার কা, এহানর কা সম্পূর্ণ আমার সাহিত্যিক অর্গানাইজেশন আমি দায়ী মাততাঙাই। তানুর কৌলির সালেদে এনইপি 2020 নাই। ঠান্ডা অবস্থা আগো হমিয়া থাইল পারা। এহান আমার, এহান এবাকার লো সময় এহানাত আমি চলেছি, কিন্তু 2025-এ আমি আমারতা হাব্বিত্ত ডাঙর অ্যাচিভমেন্ট মাততে আমি মাতে পারিয়ার আকহান মহাসভার অফিস ঘরর কা আজি সরকারর অনুদান এহান, এহান ডাঙর অ্যাচিভমেন্ট আহান, বাকি অ্যাচিভমেন্ট নাপাসি পর্যন্ত আমি মাতে নুয়ারিয়ার। বারো আরাক হবার দিক আহান ইলতাই 2025-এ এনইপিত যেহান মহামান্য আদালতর 90 দিনর হংকরানির যে আদেশহান অনা সত্ত্বেও এবাকা পর্যন্ত কিয়াকা ঔহান বাস্তবে নাই। এহান আর বিশেষ সূত্রে হারপেইলাং আক্তাই অর্ডার ঔহানরে জাপ দিয়া থইয়া প্রসেস করতেগা গিয়া ধরা পড়িল, পড়িয়া ঔহান বারো বন্ধ অইল। এহানও আমার বিশেষ সূত্র মতে। আরাক আহান অইলতাই আমারতা সিওবিসির যেহান এনসিবিসির হিয়ারিংয়ে আমার যত সংস্থা একই সূত্রে আইলা, নিজর অহং থাইলেও বহুতগো হাব্বিতা এক সূত্রে অইয়া এক ডাকে হমিলা, এহানও আমার ডাঙর 2025র হবা এহান। কিন্তু 2025এ হাব্বিত্ত দুর্ভাগ্যহান অইলতাই এবাকা পর্যন্ত এনইপি নাই। মোর আজিকার ভিডিও অইলতাই এহান। ধন্যবাদ।